등 통증, 옆구리 통증, 기침시 심해요. 한 달 전에 코로나 걸렸었는데 기침을 아직까지 해서 그 영향으로 폐가 악화되어 등으로 통증이 오는 건지 그거랑 관계없이 척추나 갈비뼈에 문제가 생긴 것인지 궁금합니다. 기침이 사주나 지속되어 폐에 문제가 생긴 게 아닌가 걱정하긴 했는데 3일 전부터 기침할 때 등이 아파오기 시작했습니다. 근데 기침할 때마다 통증이 점점 심해지더니 복부에 힘을 줘도 아프고 웃을 때도 아프고 가만히 있어도 쎄하게 아픈 느낌이 납니다. 느낌상 장기뼈가 아픈 느낌인데 뒤쪽 갈비뼈랑 척추에서 통증이 느껴집니다. 눌렀을 때 근육통처럼 아파요. 근데 통증의 부위가 등 척추 가운데에서 오른쪽 옆구리로 점점 내려와요. 어젠 등이 아팠는데 지금은 옆구리와 등의 사이가 아파와요. 이게요. 갈비뼈에 금 간 게 아닌가 싶을 정도로 뻐근하게 부은 느낌이 납니다. 웃을 때도 아픈데 기침을 하면 충격이 많이 가서 엄청 아파요. 금 갔을 때랑 유사한 느낌입니다. 이 질문에 대한 답변입니다. 기침 시 등 통증은 전극근을 교정하세요. 심한 기침을 하거나 호흡기 질환으로 인해 기침을 오래 하는 경우 전극근이 손상을 받습니다. 전극근은 폐 질환에 가장 기본적으로 사용되는 근육으로 전극근 손상은 호흡을 할 때 흉곽의 확장을 제한합니다. 숨을 쉬면 흉곽이 벌어져야 하는데 흉곽이 안 벌어지면서 횡격막의 기능에 제한을 주게 되고 횡격막근의 기능 제한은 답답하고 갑갑하고 호흡곤란 증상이 나타나는데 고통스럽고 뭔가 항상 갇혀있는 느낌이며 횡격막 질환으로 연결되면서 기침이 심해집니다. 늑골에서 발생하는 발통증은 옆구리가 결리고 뜨끔하는 경향이 있으며 견갑골에서 발생하는 발통증은 주로 견갑골 하각에 집중하면서 등 통증을 유발합니다. 만성적인 호흡기 질환으로 인한 지속적인 기침에 의해 근이 가부하가 걸릴 수도 있으며 기침을 심하게 하고 난 뒤 전극근이 손상되면서 옆구리 통증이 자신도 모르게 심하게 나타납니다. 전극근은 기흉이나 늑막염 등 폐질환에 대한 치료 근육입니다. 견갑골의 양쪽으로 등이 굽은 체형은 전극은 섬유들이 단축성 긴장이 일어나는 나쁜 자세가 되고 단축이 오래되어 탄성이 떨어지는 상태에서 기침을 오래 하거나 혹은 기지개를 켜거나 가슴을 쭉 피는 운동을 하면 순간적으로 근막에 손상을 입을 수 있습니다. 그러므로 전극근 스트레칭을 자주 하여 전극근의 단축된 전극근을 이완을 시켜주세요.